พี่น้อง น้องฮาร์ท พีรพัฒน์ แสงทอง อำลา สิอำลาวงแสงทอง แพรวพราวแสงทองแล้ว ขออนุญาตแจ้งพี่ๆ แม่ๆ ทางแฟนเพจครับ 29 มิถุนายนนี้ น้องฮาร์ทจะอำลาอย่างเป็นทางการบนเวทีอีกครั้งนะครับ ตลอดเวลา 1 ปี 3 เดือน 2 ฤดูกาลที่อยู่กับวงแพรวพราวแสงทอง ขอบคุณแม่แพรว ขอบคุณแม่ยุ้ย ขอบคุณพี่ๆ ทีมงาน ขอบคุณเอฟซี พ่อๆ แม่ๆ ทั้งหลาย ที่ให้การสนับสนุนฮาร์ทมาเป็นอย่างดี เป็นพระเอกที่น่ารัก เป็นน้องที่น่ารักอีกหนึ่งคนสำหรับฮาร์ท พีรพัฒน์ เข้าไปอยู่นำแพรวพราวแสงทอง เข้าไปอยู่ในยุคที่มีดราม่าสุดๆ ตอนนั้นเป็นขาลงของแพรวพราวเลยนะ วงแพรวพราวนั้นขาลงตอนนั้นน่ะ ดราม่าว่าซั่น เข้ารายวัน บ่แม่นรายวัน รายชั่วโมง มีแต่คนรุมด่าพี่น้องเอ๋ย แต่น้องฮาร์ทก็ตัดสินใจไปอยู่กับวงแพรวพราว บรรดาแม่ๆ ทั้งหลายก็ซัพพอร์ตเต็มที่ ลาวเป็นผู้บ่มีดราม่าด่าหมอยกับผู้ใด ผู้ใดสิด่าอะไรทำไมก็ตามซ่าง ลาวก็ทำหน้าที่ของลาวไปพี่น้องเอ๋ย เป็นตาฮักอีกผู้หนึ่งอยู่สำหรับน้องฮาร์ท พีรพัฒน์ แต่ว่าเหตุผลในการอำลาลงเนื่องจากมันเป็นช่วงรอยต่อ ระหว่างมัธยมกับอุดมศึกษา น้องสิเตรียมตัวไปสอบมหาลัยแล้วบัดนี้เนี่ย ก็เลยสิตั้งใจในการเรียนในจักหน่อย โอ้ ลาวเป็นผู้มีความสามารถพอสมควรดี บรรดาครูบาอาจารย์ฮักหอมลาวเป็นตาหน่ายพี่น้อง ไปกล่าวสุนทรพจน์ได้ที่หนึ่งของจังหวัดนะ เป็นตัวแทนของจังหวัดอำนาจเจริญ จะไปแข่งระดับประเทศว่ะ ลาวก็เป็นผู้สนใจในการเรียน ลาวก็เลยขอพักทางศิลปินก่อน เพราะว่าเป็นช่วงรอยต่อระหว่างมัธยมกับอุดมศึกษา ก็เลยสิเอาไปเอาทางนั้นก่อน พะนะว่านั่นน่ะ สิอำลาอย่างเป็นทางการบนเวทีอีกหนึ่งรอบ พะนะว่านั่นน่ะ บรรดาแม่ๆ ทั้งหลาย บ้านฮักทั้งหลาย ก็ส่งมาลัยน้ำใจ เขาเจ้ามีเบอร์โอน มีอะไรทำไมไปพี่น้อง มีคิวอาร์โค้ดโอนเข้าอย่างดีพุ้นตั๋ว ผู้ใดสิไปมอบมาลัยให้หน้าเวทีน้อง วันที่ 29 ก็ไปเด้อ เป็นกำลังแรงใจให้ฮาร์ท พีรพัฒน์ เนื่องในโอกาสอำลา ลาลง ขอลาลง วงแพรวพราวแสงทอง เพราะว่าจะไปสนใจไปเอาดีทางเรียนพี่น้องเอ๋ย ก็ให้ฮุ่งเฮืองเหลียงเหลี่ยมเด้อ ไปทางใดก็ได้บักหล่าเอ๋ย ไปสอบเข้ามหาลัยก็ได้มหาลัยใหญ่ๆ ดังๆ สมเฮาตั้งใจ สมเฮาปรารถนา ได้คณะที่สมเฮาปรารถนานั่นละ อวยพรให้สมปรารถนานั่นละ คำแพงอีพ่อเอ๋ย เสียงอือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ